నాకింకా దాని తర్వాత 'రంగస్థలంలో' పాటలో ఆహ్, 2018లో నాకు 'అతిథిలో' నేను రాసింది కరెక్టా కాదా? 'గరిట ఈటతో పోల్చను' అన్నప్పుడు 'ఓరయ్య' సాంగ్‌లో ఒక లైన్ ఒకటుంటదనమాట. ఇది ఆహ్, "నువ్వు తొడిగిన చొక్కా నీకై దిగులు పడి చిలక కొయ్య కురి పెట్టుకుందిరా" అంటే నీ చావుకి నీ చొక్కా గూడా బాధపడి తనని తను ఉరేసుకుంది అంటాడు. అది జస్ట్ అలా హ్యాంగర్‌కి ఉంటదంతే. అవును. జస్ట్ హ్యాంగర్‌కి ఉరేసుకుంది నీ షర్టు. నీ కళ్ళద్దాలు నీకే కలియ జూసానయ్యా. సో, నాకు ఆ పాటన్నా, ఆ లైన్స్ అన్నా చాలా చాలా ఇష్టం అనమాట. అంటే ఒక మనిషి తాలూకా ఎగ్జిస్టెన్స్‌ని దీన్ని ఒక వస్తువులో చూపించడం అన్నది నాకు చాలా ఫేవరెట్ పార్ట్ అయిపోయింది. ఓకే. సో, అది కలర్ ఫోటోలో చాలా రిఫ్లెక్ట్ అయ్యింది. తను ఆడిని మిస్ అవుతుంటే పాలు ఇలా పోసుకొని వాసన చూసి వాడి ప్రెజెన్స్ ఫీల్ అవ్వటం. లాస్ట్‌కి షర్ట్ ఉంటది. సో, ఇందులో గూడా ఒక షర్ట్ ఎలిమెంట్ ఉంది. హ్మ్. సో, హీరో తాలూకా ఎమోషన్. ఓకే. షూస్ హీరోయిన్ తాలూకా ఎమోషన్. ఓకే. యాహ్! ఓకే. యాహ్! కూల్.